డాక్టర్ గారు మా పిల్లవాడికి అలర్జీ ఉంది. అరటిపండు తినంగానే దగ్గేస్తున్నాడు. కాదు. సపోటా ఇవ్వంగానే మోషన్స్ అయిపోతున్నాయి. కాదు. ఆ బంగాళదుంప తినంగానే ఏంటో విరోచనమే అవ్వట్లేదు. ఇలా మీకు చాలా డౌట్స్ ఉండొచ్చు. ఒకటి గుర్తుపెట్టుకోండి, ద డెఫినిషన్ ఆఫ్ యువర్ అలర్జీ ఈజ్ నాట్ ఎట్ ఆల్ రైట్. అలర్జీ అని మనం ఎప్పుడంటామంటే రొప్పు, ఆయాసంతో కూడుకున్న దగ్గొస్తాయి. ఒళ్ళంతా బెందులు అంటాం మనం. ఇలా ఉబ్బెత్తుగా కాయిన్ షేప్‌లో ర్యాషెస్ వచ్చేస్తాయి. దురదలొస్తాయి. అలాంటప్పుడు అలర్జీ అంటాం దాన్ని. లేదు, చాలా భయంకరంగా దగ్గొచ్చేస్తది. ఇలా ఉంటాయి అలర్జీ సింప్టమ్స్. ఎప్పుడైనా పడకపోతే ఒక 2, 3 సార్లు మోషన్ అయినా, ఏదో ఆ రోజు దగ్గినా అవన్నీ అలర్జీగా కన్సిడర్ చేయకండి. మీకు నిజంగానే వాడికి అలర్జీ అన్న డౌట్ ఉందంటే ఒకసారి మీ పీడియాట్రిషియన్ దగ్గరికెళ్ళండి. ఇలాంటి సింప్టమ్ వచ్చింది, ఇది పెట్టడం వల్ల ఇదేమైనా అలర్జీనా అన్న మీ డౌట్ ఎక్స్‌ప్రెస్ చేసి దానికి సొల్యూషన్ కనుక్కోండి. పాపం పిల్లల్ని అనవసరంగా పస్తుంచకండి. వాళ్ళకి అవి ఇవి పెట్టకుండా ఆపేయకండి. యాజ్ సచ్ అలర్జీ కాజింగ్ ఫుడ్ స్టఫ్స్ చాలా తక్కువండి. అది మనం క్లినికల్‌గా పేషెంట్ బేసిస్‌గా చూసి చెప్పాల్సుంటుంది. జనరలైజ్డ్‌గా చెప్పలేం.